고급차. 고급차? 고급진 차, 외제차. 안녕하세요. 더 리뷰 참가자 김동현입니다. 네, 안녕하세요. 반갑습니다. 네. 만나게 돼서 영광입니다. 진짜. 네. 깔끔하- 저희도 영광입니다. 네. 깔끔하시네. 네, 누군지 아, 아시죠? 네네네. 예. 다 저희도 너무 아시고. 잘 알고 있습니다. 네. 예. 맞습니다. 오늘 제가 소개해드릴 차는 네. 1 시리즈 해치백이고요. 네, 이렇게 너무 어려운 어떤 프로그램에 참가하게 돼서 네. 최대한 죄송한데요. 긍정적인. 네. 이름하고 나이하고 지역만 간단하게 같이 아, 설명을 네. 해줘야 될 것 같아요. 저는 체크를 해야 돼서. 김동현이고요. 네. 네. 나이는 33살입니다. 네. 사는 곳은 부천에서 네, 왔습니다. 네. 최대한 긍정적인 어떤 마음으로 네. 리뷰를 들어주시길 감사드리겠습니다. 네. 이 차는 1 시리즈 해치백이고요. 간단한 어떤 차의 역사는 우선 2004년도에 발매가 돼서 한국에는 쿠페가 먼저 들어왔고 그 뒤로 해치백이 들어왔는데 원래 처음은 이제 해치백으로 시작한 아직 2세대밖에 되지 않은 어떻게 보면 역사가 되게 짧은 BMW 해치백 차량입니다. 그리고 외형을 먼저 보면은 뭐 앞부분은 그냥 평범한 BMW의 어떤 모습을 하고 있고요. 그리고 해치백이다 보니까 이렇게 트렁크 쪽이 이렇게 있는데 우선 디자인적으로는 해치백으로서 그렇게 저는 완전히 딱 완성되어 있는 해치백 느낌이 나지는 않았어요. 사실 이렇게 보이지는 않지만 뒤에가 좀 이렇게 다른 해치백에 비해서 조금 더 낮게 만들려고 하긴 했지만 그럼으로써 범퍼나 이런 쪽이 너무 이렇게 허전해 보이는 느낌이 있더라고요. 그리고 사이드 미러 같은 거는 이제 당연히 전동도 되고 뭐 이렇게 라이트 기능이 있고요. 특별한 옵션은 없어요. 외적으로는 뭐 이런 뭐 스마트 이런 문 도어 락도 없고, 그리고 간단하게 또 배려를 한 것은 이제 윈도우 같은 거는 네 쪽 다 그 오토예요. 그러니까 뒤에 탄 사람도 그냥 이렇게 한 번에 원터치로 할 수 있고 앞에서도 원터치로 조절할 수 있고, 그런 거는 이제 어떤 이 차의 사이즈에 비해서는 좀 신경을 많이 써준 것 같다라는 생각이 들고, 실내도 보이시진 않죠. 보이시진 않지만 이제 우선 운전석부터 보면은 이제 계기판은 그냥 평범한 아날로그이고 그 냉각수 온도계는 없어요. 없다 보니까 약간 좀 휑한 느낌이 있는데 그래도 이렇게 사이즈나 이런 건 적당하지만 또 핸들 위치에 따라서는 이 속도계가 잘 시야에 안 들어올 때가 많아요. 그 의자 위치를 좀 조절해도 제가 어떤 키 때문에 그럴 수도 있지만 이 속도계를 잘 보지 못하고 운전할 때가 많더라고요. 그리고 편의 장치는 아예 없다고 봐도 되겠죠. 요즘에 어떤 국내 차량에 비해서는 옵션이 굉장히 없는 편이고, 그나마 있는 거는 뭐 좀 이렇게 말씀드리기도 민망하지만 뭐 오토 라이트나 오토 와이퍼 이런 거 있고, 뭐 아이드라이브 기능은 달려 있고요. 그리고 딱히 없지만 그냥 인테리어적으로는 약간 이렇게 붉은색 띠를 넣어서 조금 더 이렇게 스포티해 보이는 그런 느낌이 있고, 뭐 메모리 시트 기능 있고 이 정도이고요. 뒷좌석 같은 경우도 사실 굉장히 좀 좁은 느낌이 있어요. 좁은 느낌이 있고, 너무 이렇게 또 키가 크신 분들은 많이 불편해 하시는 그런 게 있는 것 같더라고요. 그리고 제가 운전을 하면서 이제 느꼈던 것은 우선 이 차는 제원이 2000cc 디젤에, 그리고 뭐 토크는 32토크 정도 되고 마력은 143마력이에요. 이 차는 이제 페이스리프트 되기 바로 직전 차인데 페이스리프트가 된 차량은 좀 마력도 좀 올라갔어요. 근데 별 차이는 없지만 그래서 운전을 하면서는 그렇게 충분한 느낌이 나지는 않을 때가 많은 것 같아요. 그냥 뭐 출발하고 그냥 일반적인 주행을 할 때는 그냥 이렇게 큰 불편함이 없지만 또 너무 고속 주행을 하게 됐을 경우에는 그렇게 또 힘이 막 당연히 이렇게 받쳐주는 느낌이 잘 나지는 않더라고요. 그리고 브레이크 같은 것도 어떻게 비교할 만한 그런 걸 잘 모르겠지만 그래도 가볍고 그런 편이어서 나쁘지는 않은 것 같고, 그 미션의 느낌도 그냥 뭐 ZF가 들어있잖아요, BMW는. 근데 싱글 미션이어서 약간은 좀
궁금해하긴 했었어요. 이게 좀 더 꿀렁거리거나 불편한 느낌이 있을 수도 있겠다라는 좀 기대감이 없어서 그런지 실제로 운전했을 때는 꽤 부드러운 느낌을 줬던 것 같아요. 변속하는 느낌에서도 그렇고 차가 특히 정차하면서 기아가 이렇게 단수가 내려갔을 때 느낌이 그렇게 뭐 불쾌하지는 않더라고요. 근데 주행 중에 이제 기아가 내려가고 다시 급가속을 할 때가 굉장히 힘이 부족한 게 그때가 가장 많이 느껴져요. 기아 내려간 다음에 다시 이렇게 단수가 빨리 올라가는 느낌이 없어가지고 그런 느낌이 있고요. 어쨌든 제가 이 차량을 이제 구매를 하게 된 건데 가장 큰 이유는 이제 연비였어요. 이게 연비가 공인 연비로 써져 있는 걸로는 18.7km인데 실제로 주행을 했을 경우에는 이렇게 시내에서는 한 그것보다 좀 못 나오지만 고속 주행에서는 그것보다 훨씬 더 연비가 높게 나오더라고요. 그리고 연비를 가장 기준으로 했기 때문에 또 살 수 있었고 또 후륜이다 보니까 이 1시리즈에서 1시리즈가 아니라 해치백에서 또 후륜이 좀 드물 수도 있는데 이거는 지금 2세대고 여기까지는 아직 후륜으로 나와요. 그러니까 어떻게 보면 또 적당한 가격에서 후륜차를 운전해 볼 수 있는 어떤 기회라는 생각도 들었고 물론 또 다른 꼭 후륜이라고 해서 그게 운전의 모든 걸 다 할 수는 없지만 그래서 한번 그런 이유도 있었고요. 네. 타보면서 저는 그런 생각이 그래도 들었어요. 그러니까 이 회사에서 어쨌든 이런 차를 만들어서 팔았는데 타본 사람이 이 차를 떠나게 되면은 좀 이렇게 만든 거에 대한 어떤 어떻게 보면 실패라고 할 수도 있잖아요. 근데 저는 이 차를 타면서 그래도 느꼈던 거는 그래도 이게 가장 엔트리급 모델이지만 이 정도로 신경 써준 거에 대해서 그냥 눈으로 봤을 때보다는 사실 만족감이 되게 높았고요. 앞으로도 어쩌면은 저는 너무 이렇게 대형 BMW는 모르겠지만 조금 더 여기서 가까운 사이즈, 조금만 더 커지는 BMW라면 저는 다시 한번 디젤이 아닌 또 가솔린으로도 꼭 한번 타보고 싶다라는 생각이 들게 만들었기 때문에 저는 차를 타면서 전체적인 느낌은 그런 느낌을 받았던 것 같습니다. 주행 성능에 있어서는 그런 느낌이 있고요. 무게 배분도 그냥 50대 50 잘 나눠져 있는 것 같고 그런 뻔한 얘기죠. 그런 돼 있고 저는 리뷰 여기까지 본인 제대로 차죠? 하겠습니다. 네. 그 본인 차에 대한 자신감이 없어요? 되게 남의 차 설명. 오늘 아침에 방금 본 차 설명한 듯한 기분. 떨려가지고. 그럴 수 있죠. 네. 아까 말씀하신 싱글 미션이라는 게 무슨 말이에요? 그 변속 제가 이렇게 어떻게 자세히 설명을 잘 못 드리겠는데 그냥 이렇게 듀얼 클러치랑 그냥 단순히 비교해서 듀얼 클러치는 이렇게 홀수 짝수가 이렇게 같이 붙어서 움직일 수 있게 해주면서 나눠지면서 이렇게 조금 더 변속의 어떤 효율성을 줄 수 있다고 알고 있고 싱글은 그냥 저는 단순하게 거기 이렇게 얘도 그러면 DCT인데 원 클러치를 쓴다는 거예요? 아니요. ZF의 오토미션이라는 거죠? 오토미션은 토크 컨버터를 사용하기 때문에 싱글 미션이라는 말을 안 쓰죠. 그래서 저는 약간 헷갈렸어요. 얘가 1시리즈가 DCT 미션에 싱글 클러치를 쓰는 줄 알고 내가 알기로는 그게 아닌데 라고 생각해요. 요즘 뭐 차량 전문가라. 본인 차인데 네. 관심이 좀 더 많아요. 어떻게 이 생각해요? 표현을 하실 때 이해를 못할 만한 게 좀 많았거든요. 전 첫 번째로 이제 이해를 못하는 게 브레이크가 가볍다라고 네. 표현을 하시잖아요. 브레이크 뭐 담력이라든지 이런 게. 네. 브레이크가 가볍다라는 게 어떤 뜻인지를 잘 몰라서. 브레이크가 우선 이렇게 밟았을 때 일단 차가 가볍다 보니까 제동이 그렇게 부담스럽게 느껴지진 않아요. 근데 유압이라 그래야 될까요? 이게 그러니까 빠를 때는 당연히 어느 정도 힘을 걸고 밟으니까 그런 게 잘 안 느껴지지만 되게 서행할 때는 이게 잘 조절이 안 되는 느낌이 있었어요. 그게 어떤 세팅의 문제인지 아무튼 좀 이렇게 아주 서행 중일 때는 천천히 쓰고 싶은데 이게 밟은 만큼 쓰는 게 아니고 그냥 이렇게 콱 이렇게
급제동이 되는 그런 걸 좀 조절하기 힘들어서 제가 이게 밟는 느낌이 이렇게 너무 가벼운 느낌이 들 때가 있다는 말씀이었어요. 그러니까 브레이크 이제 똑같이 밟았을 때 담력이 다르다라는 표현을 네. 가볍다라고 표현을 네. 하시는 거고, 또 하나 궁금했던 게 이제 편의 장치가 네. 뭐 없다라고 말씀하셨는데 네, 네. 본인이 생각하시는 편의 장치는 어떤 거가 있나요? 우선 요즘에 가장 많은 건 뭐 오토 에어컨 이런 것도 좀 흔한 옵션이잖아요. 근데 설치가 안 돼 있고요. 그리고 뭐 통풍 시트 이런 것도 없는 편이고 없고 가장 제가 가장 이렇게 부러워하는 거는 뭐 이렇게 그 뭐죠 그 주행 중에 크루즈 컨트롤, 네. 크루즈 컨트롤이 없는 거는 조금 의외였어요. 그래도 우리나라보다 훨씬 더 넓은 나라들인데 그래 엔트리급 그 옵션을 뺐다 해도 크루즈를 뺐다는 건 좀 네, 너무 아쉬운 부분이 있었죠. 네. 이 차는 얼마짜리 차였고 이 차 전에는 무슨 차를 탔어요? 아, 저는 이게 총 4번째 차인데요. 처음에는 SM3를 탔었어요. 그리고 이 차로 넘어오게 된 스토리는 이제 미국 차를 제가 2번을 타봤어요. 그 되게 안 유명한 차인데 뉴세브링이라고 혹시 아세요? 세월이 나죠. 네. 네. 그게 이제 연비 때문에 잠깐 탔다가 그리고 같은 회사인 컴패스 지프 그걸 탔었는데 그리고 이게 4번째로 넘어온 건데 사실 그 컴패스는 그냥 너무 평범했고 그냥 겨울도 있고 이런 우리나라 계절에 맞게는 잘 타고 다녔지만 어쨌든 연비나 이런 거에서 그 주행에서는 별로 한 번도 이렇게 재밌다라고 느낀 적은 없었거든요. 그냥 그런 사륜 차인가 보다. 그리고 이제 세브링에서는 연비가 좋은 차를 탄다는 게 그나마 일상에서는 조금 이익이 된다거나 그런 재미가 있길래 아까 말씀드린 것처럼 연비가 좋은 차가 1순위였던 것 같아요. 물론 골프를 생각했는데 골프가 더 생각이 있다 보니까 BMW 매장을 먼저 갔었어요. 그냥 대충 한번 보고 이렇게 단점을 봐서 골프로 사는 쪽으로 하고 싶었는데 막상 보니까 너무 이제 할인율도 높았고 색상은 이제 이 색상이 전시가 돼 있었어요. 당시에도 저는 이제 좀 더 평범한 색을 사고 싶었는데 항상 사진으로는 저는 이 색깔을 더 많이 봤거든요. 근데 막상 직접 보니까 이런 차 규모에 비해서는 튀는 색깔이 더 나을 것 같다는 생각이 들어서 네. 지금 시간 때문에 올해는 못할 것 같고요. 죄송한데 SM3 뉴세브링 컴패스면은 다 전륜 플랫폼 네. 기반이거든요. 얘는 후륜이고. 네. 그래서 이 차를 선택한 건가요? 후륜이란 이유도 있었어요. 네, 후륜 물론- 차를 네. 타니까 뭔가가 더 다른가요? 일단 연비가 좋은 차를 선택했는데 그게 후륜이기도 했는데요. 물론 골프도 있고 했지만 막상 그게 가시권에 들어오니까 그 욕심이 좀 생기더라고요. 굳이 내가 전륜차를 또 한번 타볼 필요가 있을까? 근데 걱정은 했었어요. 이제 계절이 있다 보니까. 근데 그 딜러분이 너무 솔직하셔서 대한민국에 계절이 4개인데 한 번만 눈이 오잖아요. 이러시더라고요. 그러면서 이 한 번만 못 타시면 된다고 하면서 영어를 후륜을 타니까 하시는데 더 재밌어요? 처음 며칠은 좀 다른 느낌이 있었어요. 왜냐하면 워낙 그 무거운 차들이고 둔한 차들이었기 때문에 그게 그냥 가벼워서 오는 느낌일 수도 있고 후륜이어서 오는 느낌일 수도 있었을 텐데 처음에 한 일주일은 아 이게 후륜차인가 하면서 막 그렇게 느낌을 받고 탔는데 지금은 후륜차여서 재밌다기보다는 그냥 이 차 자체가 그 재미를 위해서 만들어졌기 때문에 재미를 줄 수 있다라는 것 같아요. 네, 굳이 후륜이어서 혹시- 그런 것 같진 않죠. 더 할 거 있어요? 시간이. 시간이 좀 촉박하죠. 촉박해서. 예. 시간이 촉박해서. 저 질문 3개 있었는데 네. 참고 넘어갈게요. 하나만 해요, 하나만. 하나만 제가 질문을 드릴게요. 이 차도 이제 여러 가지 뭐 리뷰 같은 거 이제 꿈을 꾸시면서 네. 테스트를 좀 많이 해 보셨어요? 네. 그냥 근데 일상 주행에서 테스트라고 해봤자 이제 좀 이렇게 고속에서 차선 변경 같은 거 정도만 네. 해봤죠. 고속에서 차선 변경이라는 건 이제 뭐 그 고속도로에서 뭐 칼치기라고. 네. 근데 차가 그렇게 막 위협적인 건 아니고 차가 없는 구간에서 그러면 서스펜션의 움직임이라든지 뭐 차량의 뭐 롤링이라든지 차량의 네. 무게 이동 이런 걸 느껴보기 위해서 공토 같은 데서 이렇게 네. 뭐 짐카나라든지 네, 네, 아니면은 뭐 무스 테스트라든지 이런 걸 네. 해보셨나요? 아니요 그런 거기까지 안 그런- 하고 그냥 네. 일반적으로 차 운전하고 네. 있을 때. 예. 그럼 아직까지 차량의 움직임이나 뭐 운동 성능에 대해서는 아직까지는 잘 모르시겠네요. 그죠? 네, 그러니까 제가 느껴본 거는 한 160km에서 차선을 변경하는 정도는 부담이 없다. 근데 아까 말씀드린 것처럼 160km
정도까지는 그 이렇게 막 시원하게 나가서 도달하기는 좀 힘들다. 근데 120, 140에서는 네 속도가 도달하는 것도 나쁘지는 않았고요. 그리고 차선을 변경하는 것도 그 정도에서는 제가 덜 무서웠는데 그게 넘어가면은 이제 무섭게 느껴지더라고요. 네. 다음부터는 이게 약간 좀 극감속이라든지 뭐 이런 테스트도 좀 해보셨으면. 극감속은 정말 중요하잖아요. 돌발 상황에서. 이 차가 어느 정도 섰는지를 좀, 차가 잘 나가는 것도 중요하지만 잘 멈추는 것도 되게 중요하거든요. 네. 예. 다음부터는 좀 그런 테스트도 해보시는 게 나쁘진 않을 것 같아요. 사실 되게 부족했어요. 네. 자신의 차인데 이게 만약에 남의 차로 우리가 제공했던 차에 미션으로 했다라면 물론 그래도 까이겠지만 되게 부족한 부분이 있는데 1번으로 먼저 했다라는 거에 어드밴테이지를 줘서 일단 가합격을 드릴게요. 네. 가합격. 감사합니다. 예. 네. 근데 저도 정말 많이 부족하셨어요. 차에 대한 이해도라든지 표현력이라든지 그리고 뭐 차가 가볍다라고만 하시지 차가 과연 몇 킬로인지도 말씀을 안 해주시고 그냥 본인이 느껴서 차가 가벼운 거예요. 그렇게 말씀하시면 본인의 기준점은 2톤인데도 가볍다예요. 그래서 정확한 이 커트라인, 이 중심을 좀 잡아주고 표현하시는 게 나쁘진 네. 않을 것 같아요. 알겠습니다. 근데 너무 긴장됐을 텐데 잘해주신 것 같아서 저도 일단 합격을 드릴게요. 감사합니다. 예. 네. 잘하셨어요. 왜 따라해? 왜? 왜 따라해? 합격 주니까 나도 줘야지. 나만 욕먹을 수는 없잖아요. 감사합니다. 앞으로 먼저 하세요. 네, 제가 먼저 할게요. 수고하셨어요. 예. 수고하셨습니다. 네.